네, 안녕하세요. 우리가 10여 년간 암에 대해서 굉장히 많은 뉴스를 접하고 우리가 건강을 위해서 어떻게 하면 암을 예방할까 이런 연구가 많이 이루어지고 있었습니다. 그런데 올해 갑자기 코로나라는 바이러스가 나와가지고 온 세계를 마비시켜 버렸습니다. 이유가 뭘까요? 평소에 코로나에 대한 어떤 바이러스에 대한 어떤 우리가 생리를 알고 나면 무엇이 잘못되어 있을까 깨닫게 되는데, 우리가 400년, 우리가 몇천 년, 몇천만 년 전에는 이제 성경으로 보면 6천년 역사인데, 몇천만 년 전에는 공룡이라고 해서 공룡이 어마어마한 공룡이 뛰어다녔어요. 화석이 발견됐지 않습니까? 그런데 공룡이 45%의 산소를, 공기가 45%의 산소를 하기 때문에 굉장히 병이라는 게 없었어요. 그래서 인간도 몇백 살 살았죠, 옛날에는. 근데 산소가 점점 줄어들고, 우리가 이제 공기가 오염이 되다 보니까 산소로 인한 코로나를 멸균력이 없어지는 거죠. 그래서 최근에 미국의 저명 인사가 참하나 연구소에 코로나 멸균기를 사러 왔습니다. 이 멸균기를 놓으면 코로나가 예방도 되고 걸렸던 사람이 쫙 나서버리는 효과가 있어요. 그게 이제 인도에서 실험을 거쳤고, 하지다 우리나라에서 참하나 연구소에서 그 작품을 내놓으니까 이제 그 친구들이 비행기를 띄워가지고 우리나라 멸균기를 참하나 연구소에 만든 멸균기를 사갔습니다. 그래서 얼마 전에 제가 이거 무심코 카톡에 보니까 그분이 폐가 안 좋았어요. 내가 아시는 분인데, 그분이 참하나 여기에 제품에 감동을 받아서 대리점을 하고 계시더라고요. 제가 폐가 안 좋은 걸 굉장히 기억하고 있거든요. 그러니까 쉽게 얘기해서 코로나가 음식과 공기, 산소식 부족이다, 이렇게 볼 수가 있습니다. 그래서 여기 일본에서 오랫동안 자연치유 정형외과 의사도 하시고 자연치유 박사로 활동하신 박영순 박사님과 뜻을 같이 해서 암도 고치고 코로나도 쉽게 고칠 수 있는 걸 우리가 실증 자료를 통해서 만들어보자 해서 송파구 마천동에 한주 리버뷰 1층에 힐링 센터, VIP 힐링 센터를 만들었습니다. 그러니까 사무실은 한 2층에 한 150평, 1층에 한 150평 정도로 만들었는데, 여러분이 도시 생활에서 굉장히 고통스럽잖아요. 고통스러우니까 여기 힐링센터 오셔가지고 오행 스파 체험기가 있습니다. 오행 스파, 이렇게 우주선까지 생겨가지고 오행 스파가 있습니다. 여기에 들어갔다 나오면 어마어마한 인체 피로가 확 풀려버립니다. 제가 이제 아프신 분이 몇 분 모시고 와서 들어가 봤는데 어마어마하게 인체 회복이 빠른 걸 느낄 수 있었습니다. 그리고 이제 코로나의 멸균기를 제조 판매한 참하나 연구소에 박영순 박사님하고 좀 친하신 분이 여기 오셔요. 그래가지고 산소에 대해서 또 여러분에게 강의를 해주시고 설명도 해주시고, 그 사례를 산소물을 뿌렸더니 이제 눈에 녹내장 이런 것도 다 없어져 버리고요. 또 산소를 했더니 몸에 비만이 없어져 버리고,
산소를 했더니 그러니까 제가 왜 이것을 생각을 했냐면 예전에 뭐 커피 있잖아요. 커피, 활성화 커피. 그리고 히트를 쳤거든요. 그리고 실제 체중이 빠졌어요. 근데 이번에 보니까 왜 그런 현상이 일어났을까? 차마나 코로나 멸균기 판매가 왜 그 선진국에 이루어졌을까? 보니까 그런 원리입니다. 그리고 우리가 판매점이 땄어요. 여러분께서 이제 코로나를 예방하거나 걸려서 치료하거나 하면 차마나 연구소에서 나온 멸균기를 구입하시면 됩니다. 그리고 자연치유니까 여러분 오시면 체형별로 나이별로 상담을 해가지고 오행 스파 체험도 할 수 있게끔 하고, 이 책을 이제 교보영풍, 서울문고, S24 인터파크에서 이제 다음 주에는 쫙 뿌려져서 살 건데, 책을 구매하신 분은 오행 스파 체험의 50%를 할인해 드립니다. 여러분 구매 영수증을 가져주셔야죠. 그래서 여기 위치가 송파구 마천동 243 한주 리버뷰 1층 VIP 자연치유 힐링 센터입니다. 박영순 박사님을 주축으로 엄청난 건강의 노하우를 가지신 분이 계시니까 여러분도 책도 사고 오행 스파도 체험하시고 여기 와서 그 인체 숨은 비밀도 알아내시고 산소 관련된 비즈니스도 하시고 일거양득을 올리시라. 요즘은 이제 코로나 멸균기 사업은 됩니다. 그래서 여러분이 판매점에 판매원으로서 활동해도 어마어마한 소득도 올릴 수 있습니다. 저희가 이제 그 목차는 이제 캡슐스타 오행관리요법, 캡슐스타 오행관리요법하고 산소요법, 야채요법, 나노마이크로 버블기. 제가 이거 다 실험해봤는데 나노마이크로도 산소를 공급을 인체를 해가지고 산소에 물로 씻으니까 보통 요양 야외 요양을 하는 우리가 휴양을 떠나잖아요. 20일 동안 휴양한 것과 20분 이걸 버블기로 하는 효과가 똑같다, 그런 결과가 나왔습니다. 20분 하면 여러분 20일간 휴양한 거하고 똑같다 이거죠. 그 다음에 이제 음식으로 암을 예방하는데 우리가 실험을 해봤는데 고구마, 옥수수, 그 다음에 시금치, 마늘, 생강, 코로나에 왜 좋은가를 또 설명을 해놨어요. 여러분, 이 가격은 23,000원이고 아마 선착순으로 판매가 많이 될 것 같습니다. 그래서 여러분이 급하게 지금 교보에 올려놨으니까 후다닥 신청하셔가지고 빨리 정보를 적으시고 그 정보의 구매 영수증으로 오행 스파 50% 할인을 받으시면 됩니다. 그리고 몸이 좀 안 좋으신 분들은 아예 여기 송파 마천동 힐링센터에 입소를 하시면 침대, 이불 다 있어요. 그리고 어떤 건강 그 식품 상담, 그 다음에 하여튼 휴양은 요양원하고 좀 다르는 휴양지로 시설을 갖춰놨으니까 여러분께서 이 기회를 놓치지 마시고, 저는 이렇게 생각하는데 대도시에 다니신 직장도는 신체 이상이 있다면 한두 달간 여기 왔다 갔다 다니시면 여러분의 엄청난 축복이 있을 겁니다. 많은 구매를 바라고 이 책을 빨리 구매하시고 여러분 가정에 여러분 가정에 행복이 깃들기 바라겠습니다. 감사드립니다.